গইত্তে, এতল্লা বুলি আজ 2-3 মাস আগে একবার মাতছিল আঁরে। হাসপাতাল আছে। ইন কি অনর আত্মীয় স্বজন নাই? আপন ভাই। অনর আপন ভাই? আপন ভাই মাইজ্জে। ভাই, আর ভাইর নাম কি? ডাক্তার সাব মালয়েশিয়া ব্যাংক গরে বা ঢাকা স্টেশন গরে। উইতারা দুনোজন গাড়ির সার মধ্যে আছে, আর শেষ পর্যন্ত বর্তমানে বেরিয়ে ইয়ত ফেনা টেনা আছে, মনে গরন হাবার হানি যায়। ইয়ত যেত্তে থিয়াইয়ে, সিএনজি ওয়ালা চক্কর খেতে বারলে তারা খিয়াল গইজ্জে, যখন রক্ত দিয়ে, যেত্তে খিয়াল গইজ্জে তারা গাড়ি ব্রেক দিয়ে। ব্রেক গইজ্জে, রাইতে আই আতে একবার ইশারা দিয়ে দিছে। তারপরে কিন্তু গাড়িতে মাতি ন পারে। এই অবস্থা তারা লাস্টে হয়তো তোরা তারা হয়তো এনতে করে, আর রক্ত রক্ত মানুষ অক্কলে দেখে, হয়তো ইবা হয়তো ন, হয়তো ঘর হয়তো হাসপাতালে যাইতে। হয়তো মোটর ডিস্টার্ব করে এটা কি হয়তো সুতানি হয় না, হালত ফেলাই দিবে, তো এই তুমি এখন মধ্যে কেমন লাগে? হ্যাঁ, ধরেছি, জিয়ান, পিছে পিছে আসছে, লালদিঘি যাই। তারপর লালদিঘি যাই, ইয়ান, কথা খালি কি, আর ইচ্ছা লেগেছে। ইচ্ছা নিয়ে শেষ পর্যন্ত এটাই। তো ইতারা হয়তো গাড়ি অ্যাক্সিডেন্ট হয়ে যায়। তো আর হনো করো হইছে, গাড়ি অ্যাক্সিডেন্ট ন অইবো, কিন্তু কি মারিয়ে তো অনেক তুলি দিয়ে দেয়। না, ইতারা নিজে অটো গাড়িটা নিজে, এরা অ্যাক্সিডেন্ট হাসপাতালে। ফইলা যাইয়েরে আঁই 11টা বাজে দিয়া দোয়ানত্তু গিয়ি। যাইয়েরে আঁরার আজি এক্কান জাগা রেজিস্ট্রি আছে, ইউনুস মেম্বারত্তু এক্কান ফরম আছে, ফরমত দস্তখত লই। তো ভাই বললেন যে ছবি টবি বেক্কিন আঁরে দায়িত্ব দিয়ে, তইলে এহন ইনা ছবি টবি বেক্কিন লই রাখি, এরশাদরে হাগজ দিয়ে। তইলে আজি রেজিস্ট্রি অইবো, বিয়ানে ফজর ফতাইয়ের মাত্রাম দিয়েরে, তারপর দরখাস্ত আনিয়েরে, সিলেটে দস্তখত গরি, আরে রেজিস্ট্রি অফিসে দিয়ে, রেজিস্ট্রি অই যাইবো। এদ্দুর যাইয়েরে, যেনে লাস্টে আঁই ঘরত শহরত দিকে যাই, 11টা বাজে গিয়ে। মানে আঁই যাইয়েরে দেখি যে আংনা এক্কান বাদ দি। তে আর না হনো কিছু ন হইলাম, যে লাস্ট আঁই গাছ সার টার ন খুলি তালা খুলি দি যত ফুট দি যাইয়েরে, মানে গল্লি, আঁই হইতে এডে আংনা হন বাগি যে হইতে ন পারি। ও সাবুদ্দিন, ও সাবুদ্দিন, এডে ওরা কি দিন ঘরর জিনিস কদিন বাদ দি, এডে হাতি, উত্তরটা হাতি দরজা খোলা দেখি, তালা মারা। চাবি বউ এখন আজ যাবেন দিতে পারবে, তাই গিয়ে। আঁই তো মির্জার ঘরে আর চাবি আর। এন হইতে দেরি আছে, আবার হওয়ালা হতা বিনা দাবি গরত না। ও হারা। হেলাল ডাক্তার হতে। হতে আজি আজি তুই যদি সে কথা কিতে আইয়া আজি ফাঁক বানাই ফেলতে। তোর কান হাইতে ন দর, ন দর বেশি বিরো হয়ে তুই ন বেচস। আবার ইয়া না হাইতে ন দর তুই ঘর ইনো তোর ন থাইতে মাথা গলি তুই ঘর ইয়ান থাকিস। তারপরে হয়ে যাইতে দুম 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 মারাত দিতে। আঁই দুরিয়েরে তো জানর গিয়ে আইয়ে, সাবুদ্দিন ভিতরে কে গিয়ে গে। ইতারা গেছে, ইতারা উড়ানের কে গিয়ে গে, 10-15 মিনিট পরে আবার আসছে। আসছে সাইডে না, সাইডে বাগ করে দৌড় করে দিয়ে মারি। ইতা জিএস জামাই। কি নাম? ইতা জিএস জামাইর নামে। ইতা দোয়ানত চুরি গরে, ইতারা জানিব নামে। দের ফুয়ারা হইনে করে বেদি, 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 গোনা লাগিয়া। তো যারা লাস্ট দিনে তুরত, ইতা তো হারিয়ে এরা হয়তো ডাকি দি। ও, ওরা হারিয়ে এরা না তুরত। এত করি বলে যে, আডা, আডা হলো। ওদের পঞ্চায়েত তুই। তারপরে তারা সাথে দোয়া হয়ে যাচ্ছে, নোয়া লই, জেরফা লই। কি দি মারছে যে? রড লই এরে। জেরফা রাত আছে, তার উপর গাছ আছে, গাছ আছে, অস্ট্রেলিয়ার আছে। আর ওগুলো গাছ ছিল, ওগুলো গাছ ছিল যে মানে আর এত দিনে তো বিল্ডিং করে তো রড। আর ওই তারা আছে ডাইরেক্ট জিনিস। ইয়ান ত্রিভুজ লাইনে তো তারা বুঝবে, ইয়ার আগে একবার বন্ধ হইল। ইতারও ইয়ান ছবি টবি দেখে, ইয়ান এটা ত্রিভুজ লাইনের মধ্যে তারা ছবি টবি ভিডিও টিডিও দেখে নেবে জমা দিল। তুই আর লাস্ট ধরি এরে গাড়িওয়ালারে কল দিয়ে জানান, গাড়িওয়ালারে কল দিয়ে রাস্তায় দিকে নোয়া। এনে গাড়ি গুড়ি মতো, আমি কি কেমন দুজন কই? শুধু আমি বাবা তো নামাজ। হ্যাঁ, না, দেখবেন না, হারা একটা কথা। হনে, হনে। মানে, ফাহিম দিয়ে জামাই লই। তারপরে বাপ লই যে ফুয়া, ডোর লই তারা সামনে ড্রাইভারটা হতে আছে, তারা দুজন চার্জ দিয়ে ছিল অটো গাড়ি। মানে, এদ্দুর পর্যন্ত হইতে পারেন না? হ্যাঁ, এদ্দুর পর্যন্ত হইতে পারে যে আর একটা মাইজ্জে দিয়ে মোটামুটি এরকম দেখতে গেলে ইয়ে তো মানুষ আসছিল ধরতে পারে। আর তারপরে মোটামুটি গা রক্ত যাতে ক্লিয়ার বেশি। 12 তারিখ রাতিয়া অপহরণ গরিয়রে হেলাল ডাক্তরে মাইরধর গরি অপহরণ গরি লই গিয়ই, গুম গরি ফেলাই, মারিয়রে গুম গরি ফেলাইবাল্লাই। তই আঁরা যহন ইয়ান মানে হবর কিছুটা মাইনষত্তু ইঙ্গিত ফাইয়রে, মানে ঘরিয়ালত হনিক্কা ন আছিল, আঁই হবর ফুনি আঁই এড়ে গিয়ি। যাইয়েরে চাইদ্দে আঁর আব্বা এডে নাই। আঁর আব্বা এডে নাই, আঁই এডে তোয়াই চাই, তোয়াই চাইয়েরে ন ফাই, আঁর উঅরেও মানে কি গইজ্জে, মাইরধর গইজ্জে, তারা তুই এডে কিয়ল্লা আইস্যস। তই মাইরধর গরি আঁই তোয়াই ইউপি মেম্বাররে জানাই। ইউপি মেম্বাররে হইদ্দে এরিম্মা এরিম্মা আব্বারে এরিম্মা এরিম্মা গইজ্জে, কি গরিত ফারি। তই ইউপি মেম্বারে হদ্দে আগে হড় লই গিয়ে হবর ধরো তুঁই। মানে আগে হবর ধরন না জরুরি, ইয়ার ফরে অইন্যগান হইত ফাইজ্জুম। এন হইয়েরে আঁই হবর ধইত্তে হইরান অই গিয়ি, আঁত্তু আঁর বুদ্ধির মাঝে যিক্কা ইক্কা ইক্কা তোয়াইতে তোয়াইতে মাগরিবর আগে আঁই এডে সরকারি হাসপাতালত চেক গইত্তো আইস্যি, এডে তোয়াইতো আইস্যি। তই চাইদ্দে এডে আঁর আব্বা। তই আঁই হইদ্দে ইবারে হডে হনে ভর্তি গরাইয়ে, এত্তো ফুছার লইয়ি। তই সিকিউরিটি গার্ডে দেইক্কে দে মাইনষে, মানে মানুষ ইবারে ফালাইয়েরে হডে গিয়ে। এনে তই আঁরে আনিয়েরে এডে ভর্তি গরাইয়ে, এন হইয়ে তারা সাক্ষী দিয়ে। তই তারা তারপর আঁই চকরিয়া থানাত যাই এক্কান অভিযোগ গইজ্জি আঁর আব্বারে লই যাই। তই আঁর আব্বারে লই যাই অভিযোগ গইজ্জি। অনর আব্বারে ইতারা কিয়ল্লা অপহরণ গইজ্জে দে? ইতারা মূলত গরেদ্দে মানে জাগা সম্পত্তত্তু ভিটা বাড়িত্তু উচ্ছেদ গরিবাল্লা। আঁর আব্বারে বঞ্চিত গইত্তো চার, আঁর আব্বার বাকি আনি তারা সইজ্য গরিত ন ফারে।